మీ మోకాల నొప్పులకు ఎటువంటి సర్జరీ లేకుండా ఎపియాన్ పెయిన్ క్లినిక్ అందిస్తున్న అత్యాధునిక చికిత్స. అందరికీ నమస్కారం. నేను డాక్టర్ కవిత. ఇవాళ మనం మాట్లాడుకోబోయే సమస్య మోకాళ్ళ నొప్పులు. చాలామంది మనం అనుకుంటాము పెద్ద వయసు వచ్చిన తర్వాత 50-55 ఇయర్స్ ఆల్మోస్ట్ వచ్చిన తర్వాత 60 ఏళ్లలో మోకాళ్ళ నొప్పులు వస్తాయి అని. కానీ ఈ మధ్య కాలంలో మనం గమనిస్తే కనుక ఆల్మోస్ట్ 30-35 నుంచి మోకాళ్ళ నొప్పులు అనేవి మొదలైపోతున్నాయి. సో దీనికి ప్రధాన కారణం ఏంటి, దీని నుంచి ఎలా మనల్ని మనం ప్రొటెక్ట్ చేసుకోగలం అని కనుక ఆలోచిస్తే, దీన్ని ఆస్టియోఆర్థరైటిస్ అని అంటాము. అలాగే ఆయుర్వేదం ప్రకారం సంధివాతం కూడా అని అంటాం మనం. అలాగే దీన్ని వేర్ అండ్ టేర్ ఆర్థరైటిస్ అని అంటారు. ఎక్కువగా అరుగుదల మూలంగా అది వస్తుంది కాబట్టి ఈ సమస్య దాన్ని వేర్ అండ్ టేర్ ఆర్థరైటిస్ అని అంటాం. ఆస్టియోఆర్థరైటిస్ రావడానికి చిన్న వాళ్ళలో అంటే 30-35 ఇయర్స్ వాళ్ళలో ఆస్టియోఆర్థరైటిస్ రావడానికి ప్రధానంగా కారణం కనుక గమనిస్తే, ఒకటి కాల్షియం డెఫిషియన్సీ, ఇంకొకటి అధిక శారీరక బరువు. ఒబేస్గా ఉండే వాళ్ళలో, ఓవర్ వెయిట్ ఉండే వాళ్ళలో ఈ మోకాళ్ళ నొప్పులు ఎక్కువగా గమనిస్తాం. సో బాడీ ఒక కిలో వెయిట్ గెయిన్ వస్తే మోకాళ్ళ మీద 3 కిలోల బరువు పడుతుంది. సో అంతటి బరువుని డే అంతా కూడా మనం పని పాటలో మునిగి ఉంటే మోకాళ్ళ మీద అంత బరువును మనం వేసామనుకోండి, ఆటోమేటిక్గా ఒక స్థాయి తర్వాత దాంట్లో అరుగుదల అనేది స్టార్ట్ అయిపోతుంది. సో అందుకనే మోకాళ్ళ నొప్పులు ఉన్న వాళ్ళలో ఫస్ట్ ప్రిస్క్రిప్షన్ ఏంటి అని అంటే బరువు తగ్గడం. సో అప్పుడు ఏంటంటే మోకాళ్ళకి ఒక రిలీఫ్ అనేది ఏర్పడి ఆ నొప్పి శాతం ఇంటెన్సిటీ తగ్గుతుందన్నమాట. అలాగే కొంతమంది మెట్లు ఎక్కడం దిగడం కంటిన్యూస్గా స్టెప్స్ తీసుకుంటూ ఉంటారనమాట. అది ఎముకలకి బలం అని అనుకుంటారు, బట్ మోకాళ్ళ మీద అది చాలా ఎక్కువ భారం వేస్తున్నట్టు ఉంటుంది. అలాగే కొంతమంది మెనోపాజల్ ఏజ్, పీరియడ్స్ ఆగిపోయిన తర్వాత కాల్షియం డెఫిషియన్సీ అనేది ఏర్పడుతుంది. ఎందుకంటే ఓవైస్ ఆర్ నాట్ వర్కింగ్, సో దాంతో కాల్షియం ఫార్మేషన్ అనేది తగ్గిపోతుంది. అలాంటి వాళ్ళలో ఎముక పుష్టి తగ్గి ఎముకల మధ్యన సంధిలో ఎముక మధ్యలో ఉండే ఆ కార్టిలేజ్ ఏదైతే గుజ్జు అని అంటామో మనం, అది కనుక అరుగుదలకు మొదలైతే దాని ద్వారా పెయిన్ స్టార్ట్ అవుతాయి అన్నమాట. సో ఆ పెయిన్ స్టార్ట్ అయ్యి అరుగుదల ఎక్కువైన టైంలో ఆ ఎముకల యొక్క చివర్లు మన గులాబీ ముళ్ళు లాగా తయారవుతాయి. దాంతో పెయిన్, వాపు రావడం, నొప్పి ఇవన్నీ ఏర్పడతాయి. సో నడిచేటప్పుడు కటకట శబ్దం వస్తూ ఉంటుంది. అలాగే ఒక్కొక్కసారి ఆ నొప్పి ఎక్కువగా ఉంటే బాడీ తనని తను కంఫర్ట్గా ఉంచుకోవడానికి బాడీ కొంతమంది ఇట్లా ఊగుతూ ఉంటారు. దాంతో ఏమవుతుంది, బ్యాలెన్స్డ్గా వాకింగ్ అనేది మిస్ అయిపోయి నడుము నొప్పి స్టార్ట్ అవుతుంది. అలాగే కూర్చుని లేచి నిలబడేటప్పుడు, ఆ కూర్చున్న పాస్చర్ నుంచి లేచి నిలబడేటప్పుడు కూడా ఒక్క నిమిషం ఆగి ముందుకు అడుగు వేయాలి. ఎందుకంటే ఆ బ్యాలెన్స్ అనేది మిస్ అయిపోతే ఒక్కోసారి కింద పడిపోతారు. సో వెంటనే అడుగు వేయకుండా ఒక క్షణం ఆగి అడుగు వేస్తే ఆ బ్యాలెన్స్ అనేది ఉండి ఈజీగా వాకింగ్ ఉంటుంది అనమాట. సో ఈ విధంగా ఈ లక్షణాలు అవన్నీ ఉంటాయి. మోకాళ్ళ నొప్పి గురించి కనుక మరీ ఇబ్బంది ఎక్కువగా ఉంది అని అనుకుంటే, ఫస్ట్ మనం చూడాల్సింది ఆ వ్యక్తి యొక్క బరువు, శారీరక బరువు ఎంత ఉంది అనేది. సో కొద్దిపాటి వ్యాయామంతో, కొద్దిపాటి డైటరీ చేంజెస్తో డెఫినెట్గా మనం బాడీ వెయిట్ని తగ్గించుకోవచ్చు. అలాగే నీ క్యాప్స్ వేసుకోవడం, వాకింగ్ చేసేటప్పుడు కనుక ఒకవేళ క్రెప్టస్ సౌండ్ వస్తుంది, నడుస్తుంటే జాయింట్ అలైన్మెంట్ మిస్ అయిపోతుంది అనుకున్న వాళ్ళలో కంపల్సరీ నీ క్యాప్స్ వేసుకుని వాకింగ్ చేసుకోండి. సో దట్ జాయింట్ అలైన్మెంట్ మెయింటైన్ అయ్యి పెయిన్ అనేది తగ్గుతుంది. అలాగే తినే ఆహారంలో కూడా ప్రతిరోజు నువ్వులు అనేది ఉండాలి. రోజు కూడా ఒక నువ్వులుండ తింటే నువ్వులలో బ్యాడ్ కొలెస్ట్రాల్ ఏదైతే ఉందో దాన్ని తగ్గించి గుండెకి గుడ్ కొలెస్ట్రాల్ HDL వాల్యూస్ని పెంచే శక్తి ఉంది. అలాగే లాట్ ఆఫ్ కాల్షియం అండ్ ఐరన్ లెవెల్స్ కూడా ఉంటాయి. ఆటోమేటిక్గా ఎముకకి పుష్టి అనేది ఏర్పడుతుంది. అందుకని ప్రతిరోజు ఒక నువ్వులుండ తినాలి. అలాగే ఇంకొక చిన్న చిట్కా ఏంటి అని అంటే, అందరికీ తౌడు అనేది తెలుసు. తౌడు ఒక 100 గ్రాములు, ఒక 100 గ్రాముల అశ్వగంధ పొడి, ఒక 50 గ్రాముల నువ్వులు, 25 గ్రాముల చారపప్పు, ఈ మిశ్రమాన్ని అన్ని కలిపి ఒక ఉండలాగా చేయడానికి తగినంత తాటి బెల్లం. సో ఈ తాటి బెల్లం, ఈ మిశ్రమం అంతా కలిపి ఒక 15-20 గ్రాముల లడ్డూలాగా చేసుకుని కనుక ప్రతిరోజు తింటే గ్రేడ్ 1, గ్రేడ్ 2 స్థాయిలో ఉండే ఈ మోకాళ్ళ నొప్పుల నుంచి తొందరగా బయటపడవచ్చు. అలాగే కొంతమందికి వాపు ఉండి మోకాళ్ళ నొప్పులు వస్తాయి. సో అలాంటి కండిషన్ కాకుండా వాపులు లేకుండా కేవలం నొప్పి భాగం మాత్రమే ఉన్న వాళ్ళలో రోజు 1 టీ స్పూన్ నెయ్యి రాసుకోండి మోకాళ్ళ మీద. తప్పకుండా పెయిన్లో రిలాక్సేషన్ ఉంటుంది. 1 చెంచా నెయ్యి తీసుకుని మోకాలు చుట్టూ అప్లై చేసుకుని
ఆ నెయ్యి శరీరంలో ఆ చర్మంలో ఇంకిపోయేదాకా గనుక మసాజ్ చేసుకుని వేడి కాపడం పెట్టుకుంటే తప్పకుండా రిలాక్సేషన్ అనేది ఉంటుంది. అలాగే వాటర్ ఇంటేక్. ఇంకొకటి ఖర్జూరం, ఎండు ఖర్జూరం అనేది అందరికీ తెలుసు. సో ఈ ఎండు ఖర్జూరాన్ని ఇంకొక చిన్న టిప్ లాగా ఏంటంటే, ఈ ఎండు ఖర్జూరాన్ని 2 ఎండు ఖర్జూరాలు తీసుకొని రాత్రి పడుకోబోయే ముందు కొన్ని నీళ్ళల్లో, ఎక్కువ పూర్తిగా కాకుండా గ్లాస్ మొత్తం అక్కర్లేదు, జస్ట్ కొన్ని నీళ్లు, ఆ 2 ఎండు ఖర్జూరాలు మునిగేంత నీళ్లు పోసి ఉంచి నెక్స్ట్ డే మార్నింగ్ అది కొంచెం ఉబ్బుతుంది. సో దాన్ని పేస్ట్ లాగా చేసి ఒక చెంచా తేనె వేసుకుని తింటే ఈ ఎముకల నొప్పి నుంచి తొందరగా బయటపడవచ్చు. ఎందుకంటే ఖర్జూరంలో పొటాషియం కంటెంట్ ఎక్కువగా ఉంటుంది అండ్ పొటాషియం విల్ ఆల్వేస్ మెయింటైన్ వాటర్ బ్యాలెన్స్ ఇన్ ద బాడీ. ఆ వాటర్ బ్యాలెన్స్ మెయింటైన్ అయినప్పుడు ఎముకలలో ఎప్పుడైతే ప్రాపర్ హైడ్రేషన్ ఆఫ్ ది బాడీ ఉండదో ఈ ఎముకల్లో చిన్నపాటి వెరీ వెరీ మైక్రో లెవెల్లో ఫ్రాక్చర్స్ అనేవి మనం చూస్తాం. సో ఈ ఫ్రాక్చర్స్ అనేవి ఏర్పడకుండా వాటర్ బ్యాలెన్స్ కనుక ఉంటే బాడీలో ఫ్రాక్చర్స్ అనేవి ఏర్పడవు. సో ఖర్జూరం ఆ మైనర్ ఫ్రాక్చర్స్ని అవాయిడ్ చేస్తుంది. సో ప్రతిరోజు ఒక 2 ఎండు ఖర్జూరాలు కనుక తింటే ఈ సమస్య నుంచి తొందరగా బయటపడవచ్చు. సో ఈ చిన్నపాటి టిప్స్తో మనం మోకాళ్ళ నొప్పుల నుంచి తొందరగా బయటపడవచ్చు. అయితే ఆయుర్వేదంలో ఈ మోకాళ్ళ నొప్పుల సమస్య ఎక్కువగా ఉండి బాగా మోకాళ్ళు వాచి ఉండడం, నొప్పితో నడవలేకపోవడం, ఇలాంటి సమస్యతో బాధపడే వారికి జానువస్తి అని ఒక ట్రీట్మెంట్ చేస్తాం. అంటే జాను అంటే మోకాళ్ళు, ఆ మోకాలు చుట్టూ ఒక మౌల్డ్ లాంటిది పెట్టి ఆ పిండితో దాన్ని మొత్తం స్టిక్ చేసి దాంట్లో ఆయిల్ పోస్తాం. మెడికేటెడ్ ఆయిల్ పోసి ఒక 45 మినిట్స్ పాటు ప్రతి 15 నిమిషాలకి ఆయిల్ని మారుస్తూ కొంచెం మళ్ళీ వేడి చేసి మళ్ళీ పోస్తూ ఉంటారు. దాని తర్వాత మసాజ్ అనేది ఉంటుంది. సో ఈ జానువస్తి అనే థెరపీ చేయించుకోవడం మూలంగా కూడా ఈ మోకాళ్ళ నొప్పుల సమస్య నుంచి తొందరగా బయటపడవచ్చు అనమాట. అలాగే ఇంకొంతమందిలో విపరీతంగా ఒక ప్లేస్లో కనుక పెయిన్ ఉంటే జలువు కావచరణం అంటే జలగ కూడా పెడతాం. జలగ చాలా మందికి ఐడియా ఉండదు, బట్ కొంతమందికి ఏంటంటే కొద్దిగా పల్లెటూరు బ్యాక్గ్రౌండ్ నుంచి వచ్చిన వాళ్ళకి జలగ అనేది చాలా బాగా తెలుస్తుంది. సో జలగ పెడితే కూడా లోకలైజ్డ్గా ఉండే పెయిన్, అంటే జనరలైజ్డ్గా మోకాళ్ళంతా కాకుండా కొంతమంది ఒకటే పాయింట్లో ఉంది డాక్టర్ గారు అంటారు. సో ఆ లోకలైజ్డ్గా డీప్ సీటెడ్గా ఏదైతే పెయిన్ ఉంటుందో దానికి ఈ జలుగు కవచరణం అనే ప్రక్రియ చేస్తే కనుక తప్పకుండా పెయిన్ తగ్గుతుంది. సో ఈ రెండింటితో పాటు కాల్షియం కంటైనింగ్ ఫుడ్స్ ఎక్కువగా తీసుకోవాలి. టాప్ కాల్షియం వాడుకోవడము, అలాగే డాక్టర్ గారిని సంప్రదించి ఆ ఔషధాలని కూడా తీసుకుంటే ఈ నొప్పి నుంచి తొందరగా బయటపడతాను.